गला जी बड़ा उत्पत्तिया पिलाटे ए बाबू मोहन क्या लागो बात मते डाकुछु कहीं जैतलु रे बाबू तोते तोरा तुरी सब आड़े नुरी आली नने पेबार जी आगो बा इमन कर कुकरा अंडा गुटे देला गो बा मुई हेतरो ले देखि जैतिली देखो तो कुकरा अंडा देला जाई ताकू बढेटे कथा हे गला हेटा काय बड़ कथा हेबो बड़ कथा ना से बेलबो तीन अंडा दे देखतो देखो हो आज्ञा देखो मुई पर अंडा देमी इटा कथा कहू जे हो ठीक तो कहू जे गो बा तू तो हंदा पचरो छु हो जे छाड़ो आइलु जे सुंदर बाबू कहगो बा तोते केतनी नुरु जेबो काना तू न लुलुकानी खेलु छु गो बा जे नुरु छु होइबो तू मोर गोलार माली सुनार थाली गजनर माली तोते नुरुमी तो कहा के नुरुमी कोबा के बोली तो नुरु जे क्या थिन ले नुरु छु गो बा सुंदर बाबू टुकेल देखी जी मा टुकेल देखी तोते लेनी लागो बा तू यो केदरा बिहाबो दुईटा तो हेलु न ओरे ससुरर गेबा काय लगन ती जन्म जानी का बाबू पैसा के हेले गो बा सुन दो मोर लगी टुकेल देखी जी मा मोर परे बाल पचला दांत झोलाबो तोल लगी टुकेल देखी जी मा तोल लगी मोर लगी टुकेल देखी जी मा गो बा होए ओ थरे कहतो गो बा हां तो तोल लगी देखी जी मा तोल लगी आज मोर मनर कथा देख कहलु जेते बेले ई मने मने बिहा हाई दउथले मुई देखि करी कांदी पगोदली मोर बिहा केबे हबा का बोलदली आज मुई गुरदु सद चे गो बा हां जे सुंदर का बाबू कह गो बा जी केनता टुकेल दे अनमा कहत एंता टुकेल अनमा हाय जेन टुकेल संक्रांत नु चंडी थिबा हेंता अनमा गो बा ये बा हेनता टुकेल का कर माबो आजकाली जुगर कथा नहीं जानो गो बा कहत टिके कहत ये जदी मते गजा बैसा बोलथले मोर कोनिया सिंगड़ा बैसा नहीं बोलथले बिहा हेबो काना हंता डाके जेनता की 10-12 टा लोग के एकला पेल घेरे दबा हंता में हजी अनबु वेलर सिने ये बा ये सुंदर का बाबू कह गो बा मते पेल घेरे देला केनता करबु सिने तू तार पाके नहीं जोथबो गो बा ये बा खाई दिलो हां ठीक होजे जा तोर सांग सरता के डाकबू से उधव बूढ़ा के भी डाकबू बूढ़ा वाला जानी जू घर साल के बूढ़ाटे खेत साल के मुड़ाटे बूढ़ा के भी नहीं छाड़बू उधव के भी डाकबू आ घंटा आइन दे रे बाबू मुना थी थुई दे पिंदबू आरु चिकन चाकन पूरी ना पे हिगिरी बाहर जा बाहर जा हां बा बाहर जा केनता घंटा आइने गो बा ये बुआ खेई रे ससुर और चिकिर पोइटा तू केन भाबर पिलाटे हुए मुते जानी नहीं पारली हेटा काथी दे उलासन रे बेड़ा हेटा हाथा पिनला घंटा रखी दे जे हेटा पिन गिरे आबू जा मुझे एटा बोलतुनी अनकरी पिन पूरी ना पे हेलु हां गो बा हां बोले जीमा से उधव बारू बूढ़ा आइले के कहलु एबे जे गो बा जे सुन तो हां को केन के टुकल देखि जीमा गो बा हां सुन अनकरी सुरकर जेन के हमें टुकल देखि जीमा सेटा मोर लागेले सब समधी घरे मुई जनता कोहेमी हंता कोहेबू जनता कर्मी हंता करबू बुझलू तोर संगे थेमी गो बा हां चल जीमा आलो उधव बाबू चलो जीमा चलो देखी जीमा चलो जाओ बात कर जाए हो घोसो रोना ए मां कोयलानी ए मां कोयलानी कहीं जासी रे ई टुकल के बगले करे ए मां कोयलानी हना गो बाबर बुआ आ तोर ननिर मां महाराज कर जे हो
ତ ପଢିଛେ ହେଦିନ ଲାଗି କଇଲାଣୀଟା ହି ଯାସି ଯେ ନା ଗो ବା କାଁ ହେଲା ଯେ ମତେ ଡାକୁଥିଲୁ ଗো ইবা মতে ଏନ୍ତା ନେ ସେରେ মা ଏକା তোতে আগো বাবুর বুয়া মতে পছে ডাকব র তোরে মনোনিমা যে শোন তোরে মা সে কটা পালিনু দেবার ঘরে তোতে দেখি আবে হেদিন লাগি মুই তোতে ডাকুতুলি মতে কাঁজে দেখি আসবে গো বা তোতে কি ধর মু বিয়া করমি রে মা হেদিন লাগি কটা পালিনু তোতে দেবার ঘরে দেখি আবে যে না গো বা তুই মতে এতে জলদি বিয়া কর দেবু কি গো এন্তা নে সেরে মা তোর সাঙ্গ টুকেল মনে পড়ে খটি জাগর দুইটা মা হেলে ন হেদিন লাগি মুই পহুছে ই ধর তোতে বিয়া করমি বলি করি যে এতকে জলদি কাঁ করে বিয়া করবু মই বিয়া নি হয় আগো বাবুর বুয়া তোমার মই বিয়া হইতো এ আর কেতে ধর বিয়া মা সয় ধর বিয়া হবু তুই তো বিয়া হেজু হয় রে ননি টুকে হেলে বিয়া হবার পড়ছি না কাঁ ହେଲା যে এতে জলদি বিয়া আমি ইবা কেড়ে বড় হলু নানি দেখবার যে শুন তোরে মা কাঁ ହେଲା তুই যা সে কন্টা বেল নো দেবার ঘরে দেখি আবে তুই রেডি হইকরি বাহারিবু যা আর শুন তো সে চিনি চাহা পছে কিনে টিকে দেখবু যা যে না গো বা পিলা মনে তো নই আসন চিনি যাহার কথা পকৌছ যে তুমি এখনো হেন্তা নে সেরে মা সে মানে হউছন পিলা লো আর তুই হউছু টুকে লো হেতিন লাই কହୁছে মুই তো দেই ধর বিয়া করমি বলি করি যে মই তোর কথা মানবি গো বা হেলে ততে বি মোর কথা গুটে মানবার কে পড়বা কা বলছু রে মা পিলা যদি মতে পছন্দ লাগলা হেলে তো মই বিয়া হেমি নহলে বিয়া নি হয় যা যে শুন তো রে মা সে মানে পহলা পিলাকে তো আসি দে দুই লোকের পাস পছন্দ হেলে হেবা তুই অধৈর্যা নি হ আর যা জলদি রেডি হইকরি বাহারিবু যা হ্যাঁ ঠিক আছে যা যা ননির মা যা রেডি হইমি কে বাহার করে আনবু যা তুই ফের কেন নি বুঝু মুঝে যে রেডি হইমি কে বলছে পেড়িটা গুটেবো যা যে রেডি হইমি কে বলছে হ্যাঁ রেডি তো হই যু তোতে কে দেখে আবে যে রেডি হেবু যে গো বাবুর বুয়া হ্যাঁ সুন্দর নীতি শিখা মই মতে তো কেনতা লাই যাছি রে হাতে লে, হাতে লে। বুড়া বেলে তোর প্রেম তো উছলি যাউছে যা দেখালা বুঝা আই লাভ ইউ কেনতা হেলে সন্ধি ঘরে এতকি বেল হেলানো নি আসলে যে হও ঠিক আছে আসবে ন हेलो आगो आगो केंदा पड़े जैसे गो बा हाँ आस आस जोहार समझी जोहार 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 जुहार संधि जुहार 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 ए ससुर बेड़ा खेदला देखो वो समलब होय रे ससुर बेड़ा मुई सिना समझी बोलमी तू ससुर बोलबू तिने कहाँ बैलू असुर ससुर ससुर बोलबू তুই তো কইতিলু গো বা মুই যেনতা করমি তুই হেনতা করবু বলতিলু হেতরলে মুই হেনতা করুছে खेदला देख वो उधर समलाबू टिके তোর বুয়া দিনে সন্ধি বলবা জোহার করবা তুই বের সন্ধি বলছু গাবো শ্বশুর বলবো জোহার কর ससुर ससुर जोहार बोल শ্বশুর জুহার কর ভলে তা উঠ উঠ উঠ। हो যে এ ননির মা কে যাসি রে এ ননির মা প্যান গড়ু আন হ্যালো যাউছে গো এবা কেতবেলে ঘা ঘরে নি থা গরু নামি না কে আন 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 জলদি আন সন্ধি ঘরে আইলে ন পরে কে নিহেলা বেলে থিবা ন সাঙ্গে সাঙ্গে। এবা জোহার করো গো জুহার গো বলে তো আদে প্যান গরু এবার আমি তো ঝাড়া বসি করে এই নি লাগে থুই দিও এবা ঝাড়া এবা কি বলা রে ঝাড়া লাগেনি সে গো এটা গোণ হাতিব হেন্দা কে এ মা গুঙ্গু গনুছে যে গো কেনতা গড়ুয়া যে এটা আমার বাবুর বা হগি ছিলে কিনি সুচি ও তোরে হেনতা গড়ু কে দেখবো মুই থিলা বড়ি যাউতিছি আজকে গন্ধু বলে বলে থা গন্ধুছে বলে নি কই সন্ধি ঘরে দেখি জন পরে তুই কেনতা অতকা কথা কହୁছিস আ দেখো গো আও সন্ধি हाँ गया ভাল সে আলো তো हाँ बोल है गिरे आइलू ठीक है गिरे पहुंची छु ଆଉ ବାଟେ ଯେ ଗୁହୁ ମାରି ଦେଇଥିଲା ହେ କଥା ନି କହ ଗो ବା ससुर चिकिर को नहीं हला कथा माने क्वेश्चन तोते तो टुकल देला लोग नहीं दियो न रे बाबू जन जनता करू छु ये हो आमे ओने गिरे आइलू आ गया ननी के टिके डाकला देखता ঠিক আছে होय যে ননির মা হ্যাঁ যা ননিকে আনি করিয়া হ্যাঁ জয়সে যা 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 জলদি আন আনো গো জলদি আনো हो সন্ধি এবার ননি ধান ধনা সব হলে যেত हां सब बोले जे का करबो
এসুর ডালুয়া চাষ পলে গলা আজ্ঞা का करबो ই ফি দিন প্যান পড়ছিলা লোক চোরি বলি খাই নে দেলা मोला न सन्दी বাবুর কা কর মার কর নেমে না কে ना ना आ देखो हो सन्दी হ্যাঁ আজ্ঞা आदे निनी आला জুহার গো জুহার করছে গো ভাল হইতো যে তোমার না কায়না গো মা মোর না কল্যাণী কল্যাণী আমার না বাসন্তী গো तुमको पछा पचरा मागो হয় तोरे केनता मोर मले जोथु सु যে রনা পড়া করি জানছ হ্যাঁ জানছি সবু জানছ হ্যাঁ জানছি আচ্ছা পাঠ সাঠ কেতে পড়িছ মই মেট্রিক পাস করিছে গো ফেল হলে চলবা গো বা ফেল হলে বি চলবা ও তোর শ্বশুর চিকির পুଅ কাই জানতা উপরে পড়ু তু সুজে মুই 9 ক্লাস রে পড়িছে তুমি দুই পড়িলে বি চলাবা मनी हां तुई तो मोल मले जोथु যে রনা পড়া করি জানছ তো হ্যাঁ গো জানছি সবু জানছি ঠিক আছে সিন বলে আমার পছন্দ পছন্দ হউছি আজ্ঞা हो सन्दी হয় ঠিক তোর আছে মনে মনে কেনটা কথা ছিড়ে দেছু গো বা যেন পিলা টুকেল যেন একলা একলা কথা আসন সেটা মুই নি হয় नी हे पारे सन्दी जेंटा कथा हमार कथा इ समकिर सामना रे हो केन भीतर केन टुकेल पिलाए जेंटा हमार कथा इ समकिर सामना रे कथा वार्ता हो যে শুনো তো আজ্ঞা আজকাল কথা তো জানুছ हां सन्दी যে রিং ছাড়া মানে কাঁকড়া অনেক জিনিস আছে हां আমি সে যুগর কথাকে ধরি দিমা যে চলবা ইহাদে জনতা চলু যে হেনতা চলামা আজ্ঞা ঠিক কহুছ গো আজকালি ঘয়তা ঠিক বলি অলগা ঘয়তা সঙ্গে ভাগুছ হয় हो सन्दी माने जेते बेला कहूछ हाँ। पिला टुके कथा हो হয় जा रे मजा যা বুঝি আ ইয়ারকে আসো হ্যাঁ গো চুমা ওড়ে দেবো গো তোমার না কেনা মোর না কল্যাণী হেতে বেলে কহিছিলি যে সোর নাই না মুই টিকে সোর করে নি পারে যে তুমি গালি লাগি জানছ হ্যাঁ জানছি টিকে লাগো তো গারসুয়া গজা পয়সা ই পদ পুরা হেতেরে ঢুকে গছন কাকে নি মিললা যে মতে দেখিয়েছু বাগধারা বাহ এবার তুমি মতে হুড়ুছ কালি লাগি জানছ মই লোক আছে কালি লাগলি হ্যাঁ আগো বা গালি লাগি জানছি নেমা নগো বা চিকির পুଅ তুই সিনা কথা হেব মতে ফের কহি হইছু যে শুনো তো কানা তুমি মতে পছন্দ করছ হ্যাঁ করছি গো বলে বিয়া আমা হ্যাঁ হেমা যে শুনো তো তুমি তো মতে পচরালো এখন মুই তমকে পচরামি পচর তোমার নাটা কাই না মোর নাম মোহন কাইন মোহন মোহন হ্যাঁ কি নাটা দেলা গো তমকে ইটা কিনি মোর বাপ মোর মাকে পরে মোহনী দে করি দিলা হেথর লই মুই জন্ম হেলি যে মোর নাম মোহন রখিছন ওহো পড়াপড়ি করিছ 3 ক্লাস তুমি তো মনু এতকা টিকে পড়ি দেইছ তুমি যে কেতে পড়িছ জি ম্যাট্রিক পাস তুমি 10 মিনিট পড়ি নি পড়ি এ বাগো বলে আমি দুইটা বিয়া আমা তো হ্যাঁ হেমা যে আ গুটে কোশ্চেন কহ তমকে রন্ধা বড়া করি আসি মুই রাঁধে নি আনে বাড়ি জানছি বাড়ি জানছ হ্যাঁ হ্যাঁ ঠিক আছে চলেই দামা হউ চলো হ্যাঁ চলো বাবুর বা হও ঠিক আছে সমঝি আজ্ঞা আমার পছন্দ পছন্দ হলা আরু কেন্দা কেন্দা করি তুমি বিহা করব লগন পাতি কেন্দা কেন্দা করমা টিকে কহ हो सन्दी हो सन्दी पिला टुकेल तो कथा है दुई लोकर पास पसंद हेले हला आमे और का करमा ঠিক আছে সিনা ঠিক আছে ইন কাণাব ককা 1 কিলো করা একটা গ্রুপ পার্টি পয়সা ভাগ কলা আন্দা ঠিয়া হইছ যে হেন্তা নে সেরে পিলা ইতা তোর নানি কে ধর বিয়া কর্মা যে কোঁটা বালি নো দেবার আর দেখি জন তুই দেওয়ারার পোকে টুকেল দেবে বলছু ই দেওয়ারার পো কেতে বেড়া যে তুই নি জানি ই পুরো ট্রেন লে না ঝাড়া বসতুলাও ইতাকে ট্রেন দুসি দিছিলা না তুই ফের ইতাকে টুকেল দেবে বলিছু তুই তো কে কাহা के ट्रेन चपाला काहा के मोटरसाइकिल चपाला तुई तो सब जिन जुबो हेंता कर करी मर्जी के 5-5 बस हला न रखलु न ଆଉ ଇ ତାର ବୁଆର କଥା କାଣା କହମି ତାର ବୁଆ କେଡେ ଫରଜରିଆ ତୁଇ ନି ଜାନେ ତାକର ଗାନା ପରେ ସବୁ ଠକି ଠକି ଖାଇସି তুই যদি দেবার ঘরকে টুকেল দেবো মুই তোর বিহাকে রহেনি তুই মোর বিহা के आ के निया मोर दिहा तो निहट की जाने
इथर मर्जी के बाद बिहा करमी तुई नहीं आले निया নিয়া সাব যাউছে बाग जा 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 और एंता लोग केतनी देखी जाबो खाली चाकरिया माने चापू झंझे देमी ओ संदी हो आज्ञा आमे तो पसंद करी जू तमे केंदा करबो यहा दे कह टुकेल पसंद कले हला संदी आमे आर काना कहमु ए सुन तरे मां हाँ गो बाबा तोते पसंद आसला मते मुल्हे पसंद नहीं आसला गो बा ये बुआ बागो यहाँ इनी पसंद कर दिले फिर केंदा यहाँ नहीं बोले गो इटा पूरा परम बेड़ा है गो बा इता के बिहा एकरे मोर लाइफ झंझट रे नी बके मुई हो संदी नीनी तो नहीं बोलू छे का करमा कह हो आ का करमा ये ससुर चिगिरी पुओ तू काहे लगने जन्म हेलु जे बाबू जही गले टुकेल भी हमको नहीं देले किए का करमा इटा कह बागो शनि मेला रे करमा गो बा तोर हुआ सती मेला करूजे शनि मेला करूजे শুন তো ককা হ্যাঁ, মোর ভ্যা কে ভ্যাল নেই বেলে হ্যাঁ। আমি তো দুই ভাই অছু হ্যাঁ। তোর সন্ধি কে পজরামি पचरा निजे पचरा যে মামু हां मंजा মোর ভ্যা কে তো বেড়া বলি নি দেলো আমকো দেখো দুই ভাই কে দেব কে ভাগ ভটা করি চলমু হয় রে শ্বশুরর বেড়ার কুটুম মোর ঝি কে কা ঘুরি কিনে যে ভাগ করব আন্তরে ননির মা মেনা সুয়া কো পিটমা केंता गो কেনতা নি জুনু মতে পিটি দেলু না চল আই যে তোর কিরণ ছড়া মিটি কে ঘরে पति देवता मुई तो मोर घोय तमे घोयता What?